କେତେବେଳେ ସରିବ ହେଲା ଯିଏ ଅନେଇବ ଆଖି କାଢିଦେବି ଫାଦରଙ୍କ ହାତରେ ସବୁ ମୁଁ ଛାଡ଼ି ଦେଉଛି ସେ ରାତି 12ଟା କରୁ ଘଣ୍ଟେ କରୁ ମୁଁ କିଛି ନା ଭୋକ ଲାଗିଲେ ମୁଁ ଖାଇକି ଆସିବି ନହେଲେ ପଛଗାନେ ଦେରେ ମୁଁ ବେଶୀ ଆଉ କିଛି କହିବାକୁ ଯାଉନି ଡେରି ହେଲା ବର୍ତ୍ତମାନ ଆମେ ଆରାଧନା କରିବା ଓକେ ଦିବ୍ୟ ପ୍ରସାଦ ଆରାଧନା ହେବ ప్రైజ్ ది లార్డ్. నీకు ఆ భయం ఉంటే ఇంత జరగదు. వెనక నుండి అలాంటి పనికి మాలిన కామెంట్లు కూడా చెయ్యరు. నీ ఊరు వచ్చిన ఓ సేవకుడిని అవమానిస్తే నీ ఊరు వచ్చిన ఓ సేవకుడిని నువ్వు అగౌరవపరిస్తే అది నీ ఊరికే నష్టం శాపం నాకు కాదు. దేవుని అనుగ్రహం నాతోనే ఉంటుంది. దేవుని అనుగ్రహం నాలోనే ఉంటుంది. దేవుడు నన్ను పిలిచాడు, ఆయనకు లోబడ్డా. లేకపోతే నాకు టైం లేక, నాకు పని లేక, నాకు పాట లేక నేను ఇక్కడికి రాలే. యథార్థంగా దేవుడు వాక్యం చెప్పినట్టయితే ఈరోజున నీవు అగౌరవంగా అమర్యాదగా పనికి మాలిన వేషాలు ఇక్కడ వేసేవాళ్ళు కాదు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. ఆరాధన చేస్తుంటే నవ్వుకునేవాళ్ళు, ఆరాధన చేస్తుంటే గిల్లుకునేవాళ్ళు, ఆరాధన చేస్తుంటే పక్కన చూసేవాళ్ళు. ఇలా చూస్తుంటే సాతానుడు ఎక్కడే లేడు, నీ ఇంట్లోనే ఉన్నాడు. గుర్తుపెట్టుకో. పేరుకి అయ్యా 100 సంవత్సరాల క్రైస్తవం అయ్యా, మా వీధి మా ఊరు మేము క్రైస్తవం. ఎందుకు దేవుడు లేని క్రైస్తవత్వం నీకు? క్రీస్తు లేని క్రైస్తవత్వం నీకు అవసరమా? పేరుకు మాత్రమే క్రైస్తవుడువా? పేరుకు మాత్రమే క్రైస్తవురాలువా? నీకు దైవ భయం ఉందా? ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. ఆరాధన చేస్తుంటే ఇద్దరు ఆడపిల్లలు గిల్లుకుంటారు, ఇంకో పిల్లలు గిచ్చుకుంటారు, ఇంకొకరు దిక్కులు చూస్తారు, ఇంకోళ్ళు ఫోన్ చూస్తారు. అసలుకి అమ్మో, నేను చెబుతున్నాను, మీ ఊర్లో మీరు పేరుకి మాత్రమే క్రైస్తవులు కానీ దైవత్వం లేదు, ఆత్మీయత లేదు. దుష్ట శక్తి మిమ్మల్ని పట్టి పీడిస్తుంది. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. ఇదే మీరు చూస్తే నేను మీకు ఒక వాక్యం చెబుతా. ఈ నష్టం మీతో పోదు, ఈ శాపం మీతో పోదు. నీ తర్వాత 4 తరాలు వస్తుందట. నిర్గమాకాండము 20వ అధ్యాయము తీయండి. అందుకే బైబిల్ కూడా తేవాల. నిర్గమాకాండము 20వ అధ్యాయము. బ్రదర్ ఎవరు మాస్టరు? నిర్గమాకాండము 20వ అధ్యాయము 4వ వచనం చదువుకుందా. పైనున్న ఆకాశమునందు 5వ వచనం చదువమ్మా. మీరు వానికి మొక్కకూడదు, వానిని పూజింపకూడదు, మీ దేవుడను యావేనైన నేను రోషము గలవాడును. ఏ దేవుడట? గట్టిగా ఏ దేవుడు? గట్టి చెప్పాలి. ఏ దేవుడు? ఏ దేవుడు? తల మీద చెయ్యి తీయమ్మ పెద్దమ్మ. ఓ పెద్దమ్మ, తల మీద చెయ్యి తీయమ్మ. మీకు నమస్కారం అమ్మ. తల మీద వేయాల్సిన చెయ్యి కాదు, ఏమయ్యాలా? ముసుగేయండి అమ్మ. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. ఏమయ్యాల తల మీద? ఇట్లా చెయ్యి పెట్టి ఎందుకు పెట్టిరా నాయన మాకు ఈ ప్రార్థన? ఈ అరకల్లా మొగలు రేకులు, కార్తీక దీపం, కుంకుమ పువ్వు, నీ చెవులో నా పువ్వు సీరియల్ చూస్తూ ఉంటాం. ఎందుకు మాకు ఈ బాధ అనుకొని నెత్తి మీద ఏం పెట్టారు? ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. నువ్వు ఏ క్రైస్తవుడివి? నామకార్థపు క్రైస్తవి. ఏ క్రైస్తవుడి? పురాతన క్రైస్తవుడివే కానీ క్రీస్తు లేని క్రైస్తవుడి. క్రీస్తు లేని క్రైస్తవుడట బ్రతికినా కూడా చచ్చిన శవంతో నీ ఇల్లే ఒక సమాధి, నీ ఇల్లే ఒక సమాధుల దొడ్డి, నీ ఇల్లే ఒక సమాధుల ప్రాంగణం. నీ ఇంట్లో క్రీస్తు లేకపోతే ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. గడిచోదమ్మా, ప్రైజ్ ది లార్డ్. నీ ఇంట్లో క్రీస్తు లేకపోతే నీ ఇల్లు ఒక, చెప్పండి, నీ ఇల్లు ఒక సమాధి. నీ ఇల్లు ఒక సమాధుల డబ్బు ఉంటుంది, టీవీ ఉంటుంది, ఏసీ ఉంటుంది, ఫ్రిడ్జ్ ఉంటుంది, మనిషికో ఫోన్ ఉంటుంది, మనిషికో బైక్ ఉంటుంది, కారు ఉంటాయి, అన్నీ ఉంటాయి. కానీ ఎవరు లేరు?
నీవు లేకుండా నన్ను ద్వేషించు వారిలో తండ్రులు చేసిన తప్పులకు వినండి జాగ్రత్తగా. నన్ను ద్వేషించేవారు, తల్లిగా, తండ్రిగా, ఓ యువకుడుగా, ఓ యువతిగా, ఓ సంఘ పెద్దగా, ఓ ఉపదేశిగా నువ్వు దేవుని దూషిస్తే, నువ్వు దేవుని ద్వేషిస్తే, నువ్వు దేవుణ్ణి అవమానపరిస్తే